నంద్యాల జిల్లా డోన్ పట్టణంలోని వైఎస్ఆర్ కాంగ్రెస్ పార్టీ కార్యాలయంలో పార్టీ ఆవిర్భావ దినోత్సవం సందర్భంగా జెండా ఆవిష్కరణ, కేక్ కటింగ్తో వేడుకల్ని ఘనంగా నిర్వహించారు. ఈ కార్యక్రమంలో రాష్ట్ర మాజీ మీట్ కార్పొరేషన్ చైర్మన్ శ్రీరాములు, డోన్ ఎంపీపీ రాజశేఖర్ రెడ్డి, మున్సిపల్ వైస్ చైర్మన్ జాకీర్ హుస్సేన్, నంద్యాల జిల్లా వాలంటీర్ విభాగం అధ్యక్షుడు పోస్టు ప్రసాద్, మండల అధ్యక్షుడు సోమేష్ యాదవ్, డోన్ పట్టణ అధ్యక్షుడు మల్లికార్జునారెడ్డి, మార్కెట్ యార్డు మాజీ చైర్మన్ రామచంద్రుడు, కౌన్సిలర్లు, పార్టీ నాయకులు, కార్యకర్తలు తదితరులు పాల్గొన్నారు.